బేహక్కి బేహక్కి పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే। बेहद के बच्चों को, जो बच्चे सर्व हद के संबंधों से न्यारे हैं, कैसे बच्चे हद के संबंधों से न्यारे, सदा प्रभु प्यार के पात्र, नष्टो मोहा विश्व कल्याण के स्मृति स्वरूप, सदा निश्चय बुद्धि विजयी, हलचल से परे अचल अडोल अखंड अजर अमर अविनाशी, ऐसी प्राप्ति करने वाले, ऐसी श्रेष्ठ आत्माएं, सदा निश्चय बुद्धि विजंती, ऐसी बेहद की विशेष आत्माओं को, लाडली प्यारी बच्चों को बेहद की माँ का याद प्यार और नमस्ते। बाप के साथ सर्व संबंध निभाने हैं, ये तो याद पड़ सकेगा ना, बस यही दो बातें विशेष याद रखना। हरेक समझे कि बाप हरेक शक्ति व पांडव से यह पर्सनल बात कर रहे हैं। सभी सोचते हो ना कि मेरे लिए पर्सनल क्या है। बाप के बधाई के पात्र क्या, बधाई कब मिलती है? जब कुछ नया काम करके दिखाते हो तब बधाई मिलती है। तो बाप किनको बधाई देता है? जो बेहद के बच्चे हैं उनको क्या बधाई है? नई दुनिया में जाने के लिए वो एवर रेडी हैं, दादाजी को पहचान लिया, अपना भाग्य बना लिया, पद्मा पद्म भाग्य बना लिया। तब दुनिया सोई पड़ी है, तब बेहद के बच्चों ने बेहद के दादाजी को पहचान लिया, पा लिया और दादाजी के बन गए और दादाजी को अपना बना लिया। ऐसे बेहद के पद्मा पद्म भाग्यशाली बेहद के बच्चे हो। सदा अपने को बाप के साथी अनुभव करते हो। जिसका साथी सर्वशक्तिमान बाप है उसको सदा ही सर्व प्राप्तियां हैं। उनके सामने कभी भी किसी प्रकार की माया नहीं आ सकती। माया को विदाई दे दी है, कभी माया की मेहमानी तो नहीं करते हो? जो माया को विदाई देने वाले हैं उनको बाप दादा द्वारा हर कदम में बधाई मिलती है। अगर अभी तक विदाई नहीं दी तो बार बार चिल्लाना पड़ेगा, क्या करें कैसे करें, इसलिए सदा विदाई देने वाले हो, बधाई पाने वाले हो। क्या बाप से आप दादाजी से बधाई पाना मना मुबारक लेना, खुश नसीब आत्मा हो, हर कदम बाप साथ है तो बधाई भी साथ है। जब बेहद के दादाजी हर कदम में साथ हैं तो बधाई भी साथ है। सदा इसी स्मृति में रहो कि स्वयं भगवान हम आत्माओं के बधाई देते हैं। क्या इसी खुशी और नशे में रहो कि स्वयं भगवान हमको बधाई देते हैं। तो सोचा नहीं था, मैं पा लिया, बाप को पाया तो सब कुछ पाया, सर प्राप्ति स्वरूप हो गए। सदा इसी भाग्य को याद करो। सभी एक बाप के स्नेह में समाये हुए रहते हो, जैसे सागर में समा जाते हैं ऐसे बाप के स्नेह में सदा समाये हुए रहो। जो सदा स्नेह में समाये हुए रहते हैं उनको दुनिया की किसी भी बात की शुद्ध बुद्ध नहीं रहती। स्नेह में समाये हुए होने के कारण सब बातों से सहज ही परे हो जाते हैं, मेहनत नहीं करनी पड़ती। भक्तों के लिए कहते हैं ना, ये तो खोए हुए हैं, लेकिन बच्चे तो सदा प्रेम में डूबे हुए रहते हैं। उन्हें दुनिया की स्मृति नहीं, घर मेरा, बच्चा मेरा, यह मैं चीज मेरी, यह मेरा मेरा, खत्म। बस एक बाप मेरा और सब मेरा, खत्म। और मेरा मैला बना देता है, एक बाप मेरा तो मैलापन समाप्त हो जाता है। बाप को जानना ही सबसे बड़ी विशेषता है। बाप को हर एक बच्चा अति प्रिय है, सब श्रेष्ठ से श्रेष्ठ हो, चाहे गरीब हो, चाहे साहूकार हो, चाहे पढ़े लिखे हो, चाहे अनपढ़ हो, सब एक दो से अधिक प्यारे हैं। बाप के लिए सभी विशेष आत्माएं हैं। कौन सी विशेषता है सभी में?
बाप को जानने की विशेषता, जो बड़े बड़े ऋषि मुनि नहीं जान सके वह आपने जान लिया और पा लिया। वह बेचारे तो नेति नेति करके चले गए, आपने सब कुछ जान लिया। जो बाप दादा ऐसी विशेषताओं की रोज याद करते हैं, रोज मिलन मनाते हैं। अमृत वेले का समय खास बच्चों के लिए है, भक्तों की लाइन तो पीछे, बच्चों की पहले। जो विशेष आत्माएं होती है उन्हें मिलने का समय भी जरूर विशेष होगा। तो आप क्या है, तो सदा ऐसी विशेष आत्मा समझो और खुशी में उड़ते रहो। आप कौन हो? बेहद के बच्चे विशेष आत्माएं हो। आपकी विशेषता क्या है? आपने बाप को जान लिया, पा लिया और बाप के आप बन गए और बाप को अपना आपने बना लिया। इसलिए बेहद के बच्चों की विशेषता ये है, सबसे बड़ी विशेषता। बाप को जानना ही सबसे बड़ी विशेषता है। बेहद की परम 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 महाशांति है, महाशांति है, महाशांति, परम शांति। बेहद आत्मिक परिवार मनकु बेहद ब्रह्म मा इच्चिनटुवंटि दिव्य संदेशं హిందీలో విన్నారు. బేహద్దు పిల్లల యొక్క విశేషత గురించి మా చెప్పారు, దానికి తెలుగు అనువాదం. బేహద్దుకే బేహద్ పరం పరం మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. బేహద్ పిల్లలు అనగా సమస్త హద్దు బంధనాలకు అతీతంగా ఉండే పిల్లలు. ఎలాంటి పిల్లలు? హద్దులోని సంబంధాలను, దేహము దేహ సంబంధీకులను, వస్తు వైభవాలకు కూడా అతీతంగా ఉండేటువంటి పిల్లల్నే బేహద్దు పిల్లలు అని అంటారు. అలాంటి బేహద్దు పిల్లలు సదా ప్రభువుకి పరమాత్మకు ప్రియంగా ఉంటారు. నష్టమోహులుగా ఉంటూ విశ్వ కళ్యాణం చెయ్యాలనే స్మృతి స్వరూపంగా ఉంటూ ఉంటారు. సదా నిశ్చయ బుద్ధి విజయి ఆత్మలుగా ఉంటారు. ఎటువంటి హల్చల్, హడావిడి గడబిడ హల్చల్ ఉన్నప్పటికీ కూడా అన్నిటికీ అతీతంగా ఉంటారు. ఎందుకంటే జ్ఞానం యొక్క ఆధారంతో అచంచలంగా, స్థిరంగా, డోలాయమానం లేకుండా, అఖండంగా అనగా ఎక్కడా కనెక్షన్ కట్ కాకుండా, అజర్ అమరంగా, అవినాశిగా ఉండే పిల్లలు బేహద్దు పిల్లలు. కనుక వీరు సదా నష్టమోహులుగా విశ్వ కళ్యాణకారి స్మృతి స్వరూపులుగా ఉంటారు. నిశ్చయ బుద్ధి విజయంతి అంటారు కదా, ఆ విధంగా ఉండే పిల్లలు. ఇలాంటి బేహద్దు విశేష ఆత్మలకు, అపురూపమైన పిల్లలకి బేహద్దు మా యొక్క మాతాజీ ప్రియస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. బాపుతో పాటు సర్వ సంబంధ్ నిబాతే హై, ఎవరైతే తండ్రికి ప్రియంగా ఉంటారో, ఏక్ బాప్ దూసరా నా కోయి, నాకు సర్వస్వము భగవంతుడే బాపే అంటూ ఆ యొక్క అనుభూతిని, సంబంధాన్ని నిలుపుకుంటూ ఉంటారు. స్మృతి అనేది ఆ విధంగా ఈజీగా వస్తూ ఉంటుంది. రెండే రెండు విషయాల్ని సదా స్మృతిలో ఉంచుకోండి. ప్రతి ఒక్కరూ గుర్తించాలి, బాపు ప్రతి ఒక్కరికి కూడా శక్తిని ఇస్తూనే ఉంటారు. ఇక్కడ శక్తిలు మరియు పాండవులు అని పర్సనల్ విషయం ఏమీ ఉండదు, అందరూ ఆత్మలే, పరమాత్మని యొక్క బిడ్డలు, బేహద్దు పిల్లలు. ఇది ఆలోచించొద్దు, వీళ్ళు శక్తులు, వీళ్ళు పాండవులు, మాతలు, కన్యలు అనేటువంటి పర్సనల్ ఇక్కడ ఏమీ ఉండదు. ఎవరికీ కూడా బాపు పర్సనల్గా ఏమీ చెప్పరు. కాబట్టి ఇప్పుడు మీకు లభించినటువంటి అవకాశం, తండ్రి ద్వారా మీకు వస్తున్నటువంటి వారసత్వం మీరు తీసుకుంటూ కొత్త ప్రపంచాన్ని స్థాపన చేయటకు కొత్త కార్యక్రమాన్ని చేసి చూపించాలి. కొత్త కార్యక్రమం అంటే ఎవరూ చేయనిది, ఎప్పుడూ జరగనిది, ఎవరి వల్ల కానిది. దానికోసమే బాపూజీ బేహద్దు పిల్లల్ని ఎన్నుకున్నారు, ఎన్నుకొని మీకు బాధ్యత ఇచ్చారు.
బేహద్దు పిల్లలు, విశ్వ నవనిర్మాతలు, విశ్వ పరివర్తక ఆత్మలు అని. మీరందరూ కూడా బేహద్దు ప్రపంచాన్ని తయారు చేసేవాళ్ళు, వెళ్ళటానికి రెడీగా ఉన్నవాళ్ళు. ఎందుకంటే బేహద్దు జ్ఞానాన్ని బేహద్దు దాదాజీని గుర్తించారు, ఒప్పుకున్నారు, జ్ఞానంతో గ్రహించారు, మీ భాగ్యాన్ని తయారు చేసుకున్నారు. పదమా పదమాల భాగ్యం మీకు లభించింది. ప్రపంచం అందరూ కూడా నిద్రపోతూనే ఉన్నారు, అంటే అజ్ఞానం అనే అంధకారంలో భగవంతుడు వస్తాడు అనుకుంటున్నారు. కుదాతాల ఎక్కడో వచ్చి ఉంటారు అని వాళ్ళు అనుకుంటున్నారు. గాడు మళ్ళా తిరిగి వస్తాడు, ప్రభువు మరలా వచ్చి మమ్మల్ని తీసుకొని వెళ్తారు అని ఎదురు చూస్తూ ఉంటారు. కానీ ఇక్కడ బేహద్దు పిల్లలు బేహద్దు దాదాజీని గుర్తించారు, పొందారు, దాదాజీ పిల్లలుగా అయ్యారు, వారసులకు అధికారిగా అయ్యారు. తాత ఆస్తి మనవడు మనవళ్ళకే కదా, కాబట్టి ఈ యొక్క ప్రాప్తి బేహద్దు పిల్లలకే. ఇలా బేహద్దు పదమా పదం భాగ్యశాలి పిల్లలు సదా తమ తండ్రిని సదా తోడు ఉంచుకుంటూ అనుభవం పొందుతూ ఉన్నారు. ఎవరితోటైతే సర్వశక్తి సాగరుడు భగవంతుడు ఉంటారో వాళ్ళకి అన్ని ప్రాప్తులు లభిస్తాయి. దీని ఎదురుగా ఏ రకమైనటువంటి మాయ కూడా రాజాలదు. మిగతా లౌకిక హద్దు ప్రాప్తులు అన్నీ కూడా దిగదుడిపే. అంటే బేహద్దు బాపు ద్వారా లభించే ప్రాప్తులు బేహద్దు అనంతం, చాలా హై క్వాలిటీ, హయ్యెస్ట్ అన్నమాట. అందుకని ఎప్పుడైతే బేహద్దు బాపుని గుర్తించారో మాయకు వీడ్కోలు ఇచ్చేస్తూ ఉంటారు. మురళి పాయింట్ ఉండేది, జహా బాపు హై వహా మాయా నయ్యే. ఎక్కడైతే బాపు సదా తోడుగా ఉంటారో, స్మృతి చేస్తూ ఉంటారో, అక్కడ మాయ అనేది ఉండదు. ఇప్పుడు మాయ మీ దగ్గరికి మెహమానీగా కూడా రాదు, అంటే అతిథిగా కూడా రాదు. చుట్టపు చూపుగా కాసేపు వచ్చిపోదాంలే అనేటువంటి ధైర్యం కూడా ఉండదు. సదాకాలికంగా వీడ్కోలు తీసుకొని వెళ్ళిపోతూ ఉంటుంది. ఎందుకంటే మీరు బేహద్దు బాపుని, బేహద్దు దాదాజీ ద్వారా ప్రతి ఒక్క అడుగులో కూడా సంపాదనని చేసుకుంటూ ఉన్నారు. ఒకవేళ ఇప్పటి వరకు ఇంకా మాయను వదలలేకపోతే మీరే మొత్తుకుంటూ ఉండాల్సి వస్తుంది. ఏం చెయ్యాలి, ఎలా చెయ్యాలి, దీనికి వేడుకోలు ఎలా పలకాలి అని బాపూజీ చాలా ఉపాయాలు చెప్పారు. ఎలా మాయను వదిలించుకోవాలి, ఎలా తొలగించుకోవాలి, వీడుకోలు ఎలా చెప్పాలి అని. కాబట్టి ఇప్పుడు ఎవరైతే మాయని వదిలించుకుంటారో వారికి బాపూజీ కూడా శుభాకాంక్షలు, ముబారక్ చెప్తూ ఉన్నారు. ఎందుకంటే ఎవరైతే భాగ్యశాలి, అదృష్టమైన ఆత్మలు ఉన్నారో వారు మాయకు చిక్కరు. భగవంతుడి దగ్గర ఉన్నవాళ్ళు, తండ్రి చెంతకు ఉన్నవాళ్ళు మాయకు చిక్కరు. అంటే తండ్రిని స్మృతి చేస్తూ, తండ్రి స్వరూపాన్ని ధారణ చేస్తూ, తండ్రి యొక్క సాతిని అనుభవం చేసుకుంటూ ఉండే వాళ్ళకి మాయ దరి చేరదు. ఇక్కడ బేహద్దు దాదాజీ ప్రతి ఒక్క అడుగులో కూడా మీకు తోడుగా ఉండి నడిపిస్తూ ఉన్నాడు. కాబట్టి మాయ ఇది చూసి భగవంతుడిని వీళ్ళు తోడుగా చేసుకొని నడుస్తూ ఉన్నారు, ఇక నా అవసరం లేదు, నేను వీళ్ళకు దూరంగా ఉండాలి అని అది కూడా టాటా చెప్పి వెళ్ళిపోతూ ఉంటుంది. ఎప్పుడూ మీరు బాపూజీ యొక్క స్మృతిలో ఉంటూ ఉంటే స్వయం భగవంతుడు ఆత్మలకి సాతిగా ఉన్నాడు. కనుక మాయ కూడా టాటా చెప్పి వెళ్ళిపోతూ ఉంటుంది. బాపు మాతో పాటున్నాడు అన్నటువంటి ఖుషి, అవురు నశ మిమ్మల్ని ముందుకు తీసుకొని వెళ్తూ ఉంటుంది. స్వయం భగవంతుడు ఆత్మలకు శుభాకాంక్షలు చెప్తూ ఉన్నారు. ఎందుకని, మీరు మాయ ప్రపంచంలో ఉంటూ మాయా జీతుగా అయ్యారు, మాయకు టాటా చెప్పేశారు. జ్ఞాని యోగి ఆత్మలకి మాయ కాగితం పులని తెలిసిపోతుంది కదా, అది కూడా గమనిస్తుంది. నన్ను కాగితం పులని అనుకుంటున్నారు, నేను వెళ్ళినా నాకు ఆహ్వానం పలకరు, నన్ను గుర్తించరు, నా జతగట్టరు, వీళ్ళకు తోడు జతగా బాపున్నారు అని అది కూడా మాయ వెళ్ళిపోతూ ఉంటుంది. మీరు తండ్రిని పొందితే అన్నీ పొందారు కదా, ఇక మీ దగ్గర నెగిటివ్ కావాలి అనేటువంటి మాయ సంకల్పం లేదు.
ఇక మా ఎట్లా వస్తుంది? అది కావాలి, ఇది కావాలి, వీళ్ళు ఉండాలి, వాళ్ళు ఉండాలి అనే సంకల్పమే ఒక రకమైన మాయ. మోహమే మాయ కదా. ఈ మోహమే లేదు, లోభమే లేదు, మరి బేహద్దు ప్రాప్తిని సదా ఉన్న వాళ్ళకి మాయ ఇంకెక్కడి నుంచి వస్తుంది? సదా ప్రాప్తి స్వరూపులుగా ఉన్నటువంటి భాగ్యాన్ని మాయ కూడా చూస్తూ ఉంటుంది. మీరు కూడా మీ యొక్క ఈ భాగ్యాన్ని అనగా సంఘమిగల్లో సదా తండ్రి ప్రేమ, పాలన, టీచర్ యొక్క విద్యాబుద్ధులు, సద్గురు తోడు లభించటం అనేది చాలా గొప్ప విషయం. ఈ భాగ్యాన్ని సదా జ్ఞాపకం ఉంచుకోండి. ఒక్క బాపు యొక్క ప్రేమలో ఇమిడిపోండి. టీచర్ చెప్పినట్టు నడవండి. జ్ఞాన సముద్రంలో మునిగిపోండి. ఇలాంటి బాపు యొక్క ప్రేమలో సదా ఇమిడిపోయి ఉన్నటువంటి ఆత్మలకి సదా విజయము లభిస్తూనే ఉంటుంది. సదా ప్రపంచం కూడా వీళ్ళను ఈ విధంగానే చూస్తుంది. ఎందుకంటే జ్ఞాని ఆత్మలకు ఇచ్చా కోరిక కావాలి అనేటువంటి సంకల్పం లేని వాళ్ళు జ్ఞాని అన్నారు కదా. వాళ్ళకి ప్రపంచం యొక్క వ్యవహారం అనేది అసలు పట్టదు. వాళ్ళ బుద్ధి ప్రపంచం వైపు ఉండదు. అలాంటప్పుడు ఈ మాయ మిమ్మల్ని ఏం పట్టించుకుంటుంది? ప్రపంచం కూడా పట్టించుకోదు. భక్తుల కోసమే ఇది ఉన్నది. వీళ్ళు భక్తిలో పూర్తిగా లీనమైపోయారు భగవంతుడు ప్రేమలో అని. ఇక్కడ మీరు తండ్రిగా, వారసులుగా తండ్రి ప్రేమలో మునిగిపోయి ఉన్నారు. ఏ ప్రపంచం మీకు జ్ఞాపకం అనేది లేనేలేదు. బేహద్దు బాపు, బేహద్దు ఇల్లు, బేహద్దు పరివారం, ఇవే మనవి అనుకున్నప్పుడు ఇంకేది జ్ఞాపకం రాదు. ఇది నాది, ఇది నీది అనే మాట కథమైపోతుంది. ఎప్పుడు బేహదిల్లు, బేహద్ బాపు, బేహద్ జ్ఞానము, బేహద్ ప్రపంచము అనుకున్నప్పుడు దాంట్లో నీది నాది ఎక్కడ ఉంటుంది? నీది నాది అనే హద్దంతా సమాప్తమవుతుంది. బాస్, ఏక్ బాప్, ఒక్కడే ఒక తండ్రి నాకు ఉన్నారు అనుకున్నప్పుడు అన్నీ కూడా కథమవుతాయి. నాది అనేది మురికిని తయారు చేస్తూ ఉంటుంది. అన్ని బాపు తేరా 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 అంటే మీరు హల్కా అయిపోతారు. బాపుకి ఇవ్వటం అంటే పోగొట్టుకోవటం కాదు, మాలిక్ లాగా అవ్వటం, మైలాపన్ నుండి సమాప్తి అవ్వటం. ఆయనవే ఆయన వాడిని అని అంటే ఆయన ఉన్నయన్నీ మనకే కదా ఇచ్చేది. అందుకని ఏమవుతుంది? మన దగ్గరున్న చెడు పోతుంది. యజమానిగా తండ్రి దగ్గరున్న ఆస్తికి, వారసత్వానికి, ప్రాప్తికి, గుణాలకి మనం వారసులు అవుతాం. బాపును తెలుసుకోవటంతో చాలా గొప్ప విశేషత ఇది. తండ్రిని తెలుసుకోవటమే గొప్ప విశేషత. ఇది ప్రపంచంలో వాళ్లకు లభించేది కాదు. బల తెలియగల వాళ్ళు ఎంతోమంది ఉన్నారు. చదువుకున్న వాళ్ళు, కోటీశ్వర్లు, జ్ఞానము, వేద శాస్త్రాలు చదివిన వాళ్ళు అయినా కూడా తండ్రిని తెలుసుకుంటున్నారా? లేదు కదా. అందుకనే బాపు కూడా నన్ను జ్ఞానంతో ఎవరైతే గుర్తిస్తారో వాళ్లే నాకు చాలా ఇష్టం అని అన్నారు. జ్ఞాని ఆత్మలంటేనే నాకు ఇష్టం అంటారు. అన్నీ కూడా ఇక్కడ మీకు శ్రేష్టాతి శ్రేష్టంగానే లభిస్తూ ఉంటాయి. బాపు దగ్గరికి భలే గరీబు కానివ్వండి, షౌకారు కానివ్వండి, చదువుకున్న వాళ్ళు కానివ్వండి, చదువు లేని వాళ్ళు కానివ్వండి, అందరూ సమానమే, అందరూ శ్రేష్ఠులే. బాపు దగ్గర ఈ భేదాలు అనేవి ఉండవు కదా. ఒకరు మించిన ఒకరు అధికమైనటువంటి ప్రేమ అనిపిస్తూ ఉంటారు బాపుకి. తండ్రి అందరి యొక్క మనసులోని ప్రేమ చూస్తారు, డబ్బుల్ని చూడడు. చదువుకున్నారా, తెలివితేటలు ఉన్నాయా, వీళ్ళు అందంగా ఉన్నారా, స్త్రీలా పురుషులా అనేది చూడరు కదా. అందుకని మీరందరూ కూడా శ్రేష్టమైన వాళ్ళే. ఒకరిని మించినటువంటి ఒకరు ప్రేమను తండ్రికి కురిపిస్తూ ఉన్నారు. తండ్రి కూడా అంతే పవర్ ఇస్తూ ఉంటారు. మీరందరూ కూడా చాలా చాలా విశేషమైన ఆత్మలు. ఎలాంటి విశేషత ఉంది పిల్లల్లో అంటే తండ్రిని గుర్తించే విశేషత ఉంటే చాలు, ఇంకేమీ అవసరం లేదు. పెద్ద పెద్ద ఋషులు, మునులు ఎన్నో వేల సంవత్సరాలు తపస్సు చేసినా కూడా తెలుసుకోలేకపోయారు. మరి మీరు ఏమి చదువుకోలేదు, అమాయకులుగా ఉన్నా తండ్రిని తెలుసుకునేటువంటి తెలివితేటలు మీకున్నాయి. ఇది మీరు అనేక జన్మలు చేసుకున్నటువంటి తపస్సుకి ఫలితం.
వాళ్ళు ఎంత చదువుకున్నా నేతి నేతి అంటూ వెళ్ళిపోయారు. అంటే అప్నే కో సబ్కు జాన్ లియా హై, మేము అన్నీ తెలుసుకున్నాం, మాకు అన్నీ తెలిసినటువంటి అహంకారం తండ్రి దగ్గరికి చేరనివ్వదు, మాకేమీ రాదు తండ్రి, నీవే శరణం అని అనుకుంటే ఆయన మన ముందుకు వస్తారు. అందుకని తండ్రిని మనం స్పష్టంగా తెలుసుకోగలిగాము. మరి ప్రపంచంలో వాళ్ళు, అహంకారంలో ఉన్నవాళ్ళు, మాకు తెలుసు అనుకునే వాళ్ళు దూరంగానే ఉన్నారు. కాబట్టి బేహద్ బాపు, బేహద్ దాదాజీ. బేహద్ బాప్ అంటే ఇక్కడ ఆకారి బాపు, బేహద్ పిల్లల రచయిత. దాదాజీ అంటే సాకారంగా ఉన్నటువంటి బాప్. మరి ఈ యొక్క విశేషతలను చూస్తూ ఉన్నారు, పిల్లల యొక్క విశేషతలను చూస్తూ ఉన్నారు, రోజు బుద్ధితోటి కలుసుకుంటూ ఉన్నారు. అమృత వేళ ప్రత్యేకటువంటి సమయం పిల్లల కొరకు, భక్తులకు తరువాత పిల్లల్ని కలుసుకోవటం కోసం తండ్రి ముందు వస్తారు, తర్వాత భక్తుల దగ్గరికి వెళ్తారు. మరి పిల్లలు అమృత వేళ తండ్రిని కలుసుకుంటూ ఉన్నారా, స్మృతి చేస్తూ ఉన్నారా, తండ్రితోటి ఆత్మీక సంభాషణ చేస్తూ ఉన్నారా? బేహద్దు పిల్లల యొక్క విశేషత ఇదే, తండ్రి సమానంగా అయి బాపని కలుసుకోవటం. సమానంగా అయితేనే కలుసుకోవటం అనేది జరుగుతుంది, సమానంగా కాకపోతే ఆ కలయిక కూడా అసంపూర్ణంగానే ఉంటుంది. కలుసుకునే సమయం విశేషించి గుర్తుపెట్టాం కదా, కలుసుకునే సమయం అమృత వేళ అంటే రోజు ప్రొద్దున్నే తెల్లవారుజామున అమృత వేళ అనుకుంటారు. అసలు సంఘమిగం మొత్తం అమృత వేళే, ఎవ్రీ సెకండు, ప్రతి సెకండ్ సెకండు తండ్రిని కలుసుకుంటూ ఉన్నాం, జ్ఞానం వింటూ ఉన్నాం, ప్రేమ స్వరూపులుగా అవుతూ ఉన్నాం, బాపు రూపాన్ని ధారణ చేస్తున్నాం. మరి మన సంఘమిగంలో మరి అమృత వేళ కలుసుకుంటున్నట్టే కదా. స్థూలంగా ఒక నియమం అనేది పెట్టుకోవటం తప్పు లేదు. అమృత వేళ అక్కడ వాతావరణం సతోప్రధానంగా ఉంటుంది, మరలా పవిత్రమైన వాతావరణంగా ఉంటుంది, యోగానికి అనుకూలమైన వాతావరణం అంటారు. ఇక్కడ సమయం కంటే మనసు ప్రాముఖ్యం ముఖ్యమైనది. ఎప్పుడు మనసు ప్రశాంతంగా సుఖంగా ఆనందంగా యోగం బుద్ధితోటి తండ్రిని కలుసుకోవటం అనేది కుదురుతుందో అప్పుడు కూర్చోవటమే ముఖ్యము. కాబట్టి ఖుషీగా మీరు ఎగురుతూ సంతోషంగా నాట్యం చేస్తూ తండ్రి దగ్గరికి మన బుద్ధి ద్వారా బేహద్దు కళల పరిణామానికి వెళ్తూ ఉన్నారు. మీరంతా ఎవరు? బేహద్దు పిల్లలు, విశేషమైనటువంటి ఆత్మలు. మీ యొక్క విశేషత ఏంటి? తండ్రిని తెలుసుకోవటమే, అంతకంటే ఏమీ లేదు. తెలుసుకున్నాము, పొందాము, కలుసుకున్నాము, ఇంకింతకంటే ఏం కావాలి? మనకి కూడా తండ్రికి కూడా అదే. తండ్రి సాకార రూపంలో ఎందుకు వచ్చారు? తప్పిపోయినా మర్చిపోయినా పిల్లల్ని కలుసుకోవటం కోసం, దానికోసమే జ్ఞానం ఇస్తూ ఉన్నారు. జ్ఞానం ద్వారా తండ్రిని గుర్తిస్తే తండ్రి ఎంత ఖుషి అవుతారో తెలుసా? బాపు మీ వాడుగా అయిపోతారు, మనం బాపు వాళ్ళంగా అయిపోతూ ఉన్నాం. ఇదే బేహద్దు పిల్లల యొక్క విశేషత. కాబట్టి ఇది చాలా గొప్ప విశేషత. తండ్రిని తెలుసుకున్నారు, తండ్రిని పొందారు. బాప్ మిలా సబ్ కుచ్ మిల్ గయా, బాపు లభించారు, మొత్తం అన్నీ లభించినాయి. కాబట్టి బేహద్దు పిల్లల విశేషత అంటేనే తండ్రిని గుర్తించటం. తండ్రి గురించి తెలియని వాళ్ళకి, భగవంతుడి గురించి తెలియని వాళ్ళకి పరిచయం ఇవ్వండి, చెప్పండి, మీరు మీ డ్యూటీని ప్లే చేయండి. లేకపోతే తర్వాత మిమ్మల్ని పట్టుకుంటారు, మాకెందుకు చెప్పలేదు తండ్రి పరిచయము అని. కాబట్టి బేహద్దు పిల్లలందరూ కూడా మనసా వాచా కర్మణ, మరి మనసా సేవ చేసుకుంటూ ముందుకు వెళ్తూ ఉండండి. అచ్చా బేహద్దుకే బేహద్దు, పరం పరం పరం, మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై, నమస్తే పరం శాంతి.